ఉదయించే సూర్యుడు మా ఇంట్లో అస్తమించాడు. వెలుగుని పంచే చంద్రుడు మా జీవితాల్లో చీకటిని నింపాడు. భూదేవంత ఓర్పుతో, ఆకాశమంత సహృదయంతో నిండుగా నడయాడే నా ఇంట్లో కన్నీటిని నింపాడు. శ్వాస తీసుకోవటానికి గాలే లేదన్నట్లుగా తుది శ్వాస వదిలి పంచిభూతాల్లో కలిసిపోయాడు. నిన్ను మరవడం ఈ జన్మకు అసాధ్యం చిన్ని. కన్నీటితో కుటుంబ సభ్యులు. చిన్ని చిన్ని నేనే లేని కన్ని నేను మరిపిస్తానే మాయేదో పన్ని కన్ని కన్ని నీ వేషాలెంకెన్ని అవి మురిపిస్తాయే నాలో లోకాన్ని ఓయ్ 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 రారమ్మంది రంగుల హాయే పరుగే నీకు ఇష్టమనంటే నేనేమంటానే పడిపోకుండా పట్టుకునే చెయ్యై నీ ముందుంటానే నా బంగారు కూనా నా చిన్నారి కూనా మరి నాకైనా ఎవరే నీకన్నా నీ ప్రాణాలకు ప్రాణానై ఉన్నా Wakey, wakey, jolly, jolly, new today. Rolly polly, running to the far away. Say jiggy, jiggy, wiggy, wiggy, sing away. We loco poco jumping in the clouds today. Wakey, wakey, jolly, jolly, new today. Rolly polly, running to the far away. తెల్లారే దాగుడు మూత సాయంత్రం కళ్ళకు గంట నువ్వాడిస్తా ఉన్నా నేనాపేమన్నానా ఏ రోజు ఏ అలకైనా తీరుస్తా చిటికెల్లోన ఓయ్ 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 వేచున్నదే వెన్నెలలోయే నువ్వుతే అంటే నీ ముందు తారా తీరాలే అమవాసైనా నీతో ఉంటే దీపావళిగా మారాలే నా బంగారు కూనా నా చిన్నారి కూనా మరి నాకైనా ఎవరే నీకన్నా నీ ప్రాణాలకు ప్రాణానై ఉన్నా కొన్ని రోజుల ముందు వరకు చిన్నిని మనం కలిశాము, మాట్లాడాము. మాట్లాడటానికి మన ముందు లేడు అన్న విషయం అందరికీ తెలిసిన ఒక చేదు నిజం. మన మాటలు చిన్ని వింటాడేమో, కాని ఇకపై చిన్ని మాటలు మనం వినలేము. కాని ఈ క్షణంలో మన కోసం చిన్ని మాట్లాడితే ఇలాగే ఉంటుంది అనే భావంతో విందాం. చిన్నిని గుర్తు చేసుకుందాం. కనిపించేంత దగ్గరలో లేకపోయినా, వినిపించేంత దూరంలో కనిపించకపోయినా మన చిన్ని ఎప్పుడూ మనతోనే ఉంటాడు. ఏం చిన్ని, ఉంటావు కదా? గుండెల నిండా బాధతో నాకోసం వచ్చిన మీ అందరికీ నేను కనిపించకపోయినా, గుండె ఆగిపోయినా నాకు గుండెల్లో ఉండే మీ అందరూ కనిపిస్తూనే ఉన్నారు. నా పట్ల మీ అందరి బాధ నాకు వినిపిస్తూనే ఉంది. చిన్నికి ఇలా అయిందేంటి, మాకెందుకు ముందే చెప్పలేదు? అసలు చిన్నికి ఇలా అవ్వడమేంటి? ముందే తెలిస్తే చివరి క్షణంలో చూసేవాళ్లం కదా. అయ్యో, తెలిసినా చూడలేకపోయామే, ఇంకొక రోజులో వెళ్ళి చూద్దాం అనుకున్నామే అని రకరకాల భావాలతో నా పట్ల దుఃఖంతో ఉన్నారని తెలుసు.
ముందుగానే చెప్పడానికి నేను అనుకోలేదు. మళ్ళీ తిరిగి రాను, మిమ్మల్ని అందర్నీ కలవలేను అని. తిరిగి వస్తాను, మళ్ళీ నా జీవితంలో పాత రోజులు వస్తాయి, మిమ్మల్ని అందర్నీ కలుస్తాను అనే నమ్మకంతోనే ఉన్నాను. అయినా నాలో ఆ నమ్మకం ఎన్నో రోజులు లేదు. వెళ్ళిపోయే క్షణం వచ్చేంత వరకు ఎవ్వరికీ తెలియదు. కానీ నా విషయంలో అలా కాదు. మిమ్మల్ని అందర్నీ వదిలేసి వెళ్ళిపోతున్నాను అనే బాధ భరించలేక సగం ప్రాణం ముందే వదిలేశాను. అసలు ఎవరు ఊహిస్తారు నాలాంటి వ్యక్తికి ఇలాంటి రోజు ఇంత తొందరగా వస్తుందని? ఎంతో చలాకీగా ఉండే నేను జీవితం అప్పుడే చివరి రోజుల్లోకి వచ్చేసిందా అని చలించిపోయాను. కష్టాన్ని, దుఃఖాన్ని, కన్నీటిని బయటికి రానివ్వకుండా కృంగిపోయాను. నిద్రపట్టక, ఆకలి లేక, ముల్లులాగా గుచ్చే సూదుల నొప్పులతో విలవిల్లాడిపోయాను. ఇంత బలగం ఉన్నా ఒంటరిగా మాయమైపోయాను. నేను చేసిన పూజలకి ఆ భగవంతుడు నాకు అన్యాయం చేశాడే అని అనిపించిన, కర్మానుసారం జరగాల్సింది సమయానికి జరిగింది అని సరిపెట్టుకున్నాను. అవును, కర్మ సిద్ధాంతం గురించి బ్రతికుండగా మనకు చెప్పినా అర్థం కాదు. ఇలా శరీరం విడిచిపెట్టాక తెలుసుకున్నా ఉపయోగమూ లేదు. అందరిలాగే నేను నా జీవితం పట్ల ఎన్నో కలలు కన్నాను. నా కల మధ్యలోనే ఆగిపోయింది, కన్నీటిలా కారిపోయింది. శరీరం వదిలాను, అయినా మీ మధ్య నుంచి వెళ్ళలేకపోతుంది. ఇక నుండి మీ అందరితో కలిసి అంకమ్మ తల్లి కొలుపుల్లో నేను కనపడను. మీ ఇంటి శుభకార్యాల్లో నేను వినపడను. కానీ ఆ కొలుపుల్లో మీతో పాటు నేను ఉంటా అన్నయ్యలు. మీతో పాటే పక్కన కూర్చోవడానికి ఒక కుర్చీ వేయండి. నాకు కూడా ప్లేటులో భోజనం పెట్టండి. నేను వచ్చానా లేదా మీకు తెలియకపోయినా మన అంకమ్మ తల్లికి తెలుస్తుంది. ఆ తల్లే నన్ను రప్పిస్తుంది, నమ్మండి. రేపటి నుండి ఎవరి పనుల్లో వాళ్ళుంటారు. కొన్ని రోజులు ఆగితే సంవత్సరం తిరిగి వస్తుంది. అప్పుడే చిన్ని మనల్ని వదిలి సంవత్సరం అయిపోయిందా, నిన్న కాక మొన్నే అన్నట్టు ఉందే అని గుర్తు తెచ్చుకుంటారు. కళ్ళు మూసి తెరిచేలోగా జీవితాలు మారిపోతున్నాయి. నేను ఎక్కడున్నా నన్ను తలుచుకుంటే మీ వెంటే ఉంటా. అందుకే మీరు బాధపడకండి అని చెప్పగలను, కానీ నేను బాధపడకుండా ఉండలేను. అయినా ఎంత బాధపడినా నా శరీరం మళ్ళీ తిరిగి రాదు. మీ అందరిలో కలవలేను. తాతయ్యలు, మామలు, పెదనాన్నలు, పెద్దమ్మలు, బాబాయిలు, పిన్నిలు, అన్నయ్యలు, తమ్ముళ్ళు, అక్కలు, చెల్లెలు, బావలు, బామ్మరుదులు, వదినలు, మరదళ్ళు, స్నేహితులు, పిల్లలు, మీ అందరికీ మీ చిన్ని చివరిగా చెప్పాలనుకుంటున్న మాట ఒక్కటే. నాకు లేని అవకాశం మీకుంది. మీకున్న కోపాలతో, పంతాలతో, పట్టింపులతో జీవితమనే కాలాన్ని వృధా చేసుకోకండి. ఈర్ష్య, ద్వేషాలతో కాలం గడపకండి. ఏదో ఒకరోజు అందరూ వెళ్లాల్సిన వాళ్ళమే. ఉన్నంతకాలం మనశ్శాంతిగా జీవించండి. పోయాక ఏదీ రాదు. అది ఉన్నంతకాలం తెలియదు. అదే మానవ జీవితం. ముందుగా గ్రహిస్తే గొప్పవాళ్లవుతారు. పోయాక తెలిస్తే పశ్చాత్తాపపడతారు. ప్రేమతో మీ చిన్ని. ఆశా పాసం బందీ చేసేలే, సాగే కాలం ఆడే ఆటేలే. తీరం సేరేలోగానే ఏ తీరవునో
సేరువైనా సేదు దూరాలే తోడవుతూనే ఈడే వైనాలే నీదో కాదో తేలేలోగానే ఏదేటవునో ఆటు పోటు గుండె మాటుల్లోనా సాగేనా నిండుకున్న వేళ మబ్బు కమ్ముకొచ్చి సింహ సీకటల్లిపోతుంటే నీ గమ్యం గందరగోళం దిక్కు తోచకుండా తల్లడిల్లిపోతూ పల్లటిల్లిపోయి నీ ఉంటే తీరే నాని ఆరాటం ఏ హేతువు నుదుటి రాతల్ని మార్చిందో నిశితంగా తెలిసేదెలా రేపేటవునో తేలాలంటే నీ ఉనికి ఉండాలిగా ఓటు పోటు గుండె మాటుల్లోనా సాగేరా ఆసాపాసం బందీ చేసేలే సాగే కాలం ఆడే ఆటేలే తీరం సేరేలోగానే ఏ తీరవునో జాడలో ఏమున్నదో క్రీనీడలా విధి నిచున్నదో ఏ మలుపులో ఏం దాగున్నదో నీవుగా తీర్చుకో నీ శైలిలో సిక్కుముళ్ళు గప్పి రంగులీనుతున్న లోకమంటే పెద్ద నాటకమే తెలియకనే సాగే కథనం నీవు పెట్టుకున్న నమ్మకాలు అన్ని పక్కదారి బట్టి పోతుంటే కంచికి నీ కదలే దూరం నీ చేతుల్లో ఉంది చేతల్లో చూపించి ఎదురేగి సాగాలిగా రేపేటవునో తేలాలంటే నువ్వెదురు చూడాలిగా ఓటు పోటు గుండె మాటుల్లోనా ఉంటున్నా నానే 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 నా తేరా నానే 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 నా తారా తారా తారే రా రే తారా రా తేరా నానే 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 నా తేరా నానే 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 నా తారా తారా తారే రా రే తారా రా నాన్నా, ఏంటి నాన్నా, నా కొడుకు నా గురించి మాట్లాడలేదు అని బాధపడుతున్నావా? వాళ్ళందరూ నా కోసం వచ్చారు కదా, అందుకే ముందుగా వాళ్ళతో మాట్లాడా. నాన్నా, మీ పుట్టినరోజుకి కేకు తేవడానికి నేను లేను నాన్నా. ఇకపై ఫాదర్స్ డేకి నీకు విషెస్ చెప్పలేను నాన్నా. నా పుట్టినరోజు బట్టలు తీసుకోమని ఇచ్చే డబ్బులు తీసుకోవడానికి ఇక నేను ఉండను నాన్నా. ప్రతి అకేషన్కి మనందరం కలిసి అర్ధరాత్రి 12 గంటలకి కేక్ కట్ చేసేవాళ్ళం కదా. ఇక నుండి కొత్తగా ఇంకో రోజు మొదలవుతుంది, అదే నేను వెళ్ళిపోయిన రోజు. నాకు తెలుసు మీరు ఇక నుండి అన్నీ వదిలేసి ఆ ఒక్క రోజునే గుర్తుపెట్టుకుంటారని. నేను లేకపోయినా మన ఇంట్లో ప్రతి అకేషన్కి కేక్ కట్ చేయాల్సిందే, ఎందుకంటే ఆ కేకుతో పాటే నేనుంటాను. నా జీవితంలో కేక్ ఒక భాగమైపోయింది. గుర్తుపెట్టుకోనన్నా, చిన్నీ లేడని మన ఇంట్లో ఏ సంతోషమూ ఆగకూడదు. చిన్నీ పక్కనే ఉన్నాడని ప్రతి నిమిషం
సంతోషంగా గడపండి. ఇకపై మీరు ఎంత సంతోషంగా ఉంటే నా ఆత్మ అంత ప్రశాంతంగా ఉంటుంది అనే విషయం గుర్తుపెట్టుకోండి. చివరిగా ఒక మాట నాన్న, ఈ విషయం బతికుండగా నాకు తెలియదు, శరీరం విడిచాకే తెలుసుకున్నాను. నాన్నా, నీది నాది రుణానుబంధం. అర్థం కాలేదా? ఒక్కసారి ఈ మాటలు విను. గత జన్మలలో మనం వాడి దగ్గర రుణం ఉండిపోతాం, లేదా వాడు మనకి రుణం ఉండిపోతాడు. ఏదో ఉండిపోయింది, వాడి మనకి తీర్చవలసింది, వీడి శరీరం వెళ్ళిపోయింది, వాడు రుణం తీర్చుకోవడానికి వస్తాడు. వచ్చి కొంతకాలం చాలా మంచిగా తండ్రిని సేవించి తండ్రి అడుగుజాడలలో నడుస్తూ ఉంటాడు. ఉండి అకస్మాత్తుగా శరీరాన్ని వదిలిపెట్టేస్తాడు. అందుకే రుణానుబంధ రూపేణ పశుపత్ని సుతాలయా, ఆ రుణపుత్రుడు అంటారు. అదే నాన్న, నీకు నాకు ఉన్న రుణం తీరిపోయింది. కొడుగ్గా వచ్చాను, కన్నీటిని నింపి వెళ్ళిపోయాను. క్షమించండి, మీ బంధాన్ని వదిలి బాధకు కారణమైనందుకు. కంగారే పడకురా, అందరి కథ ఇంతేరా, కష్టాలే ఎరుగని కథ అంటూ ఉండదురా, కన్నీళ్ళే దాటని కళ్ళేవీ లేవు కదా, కల్లోలం జరగని బ్రతుకంటూ ఉండదుగా, ఆ దైవం ఎప్పుడు ఆడే ఆటే ఇదిరా, ఏ పుస్తకము నేర్పించని పాఠం ఇదిరా, నీతో నువ్వు యుద్ధం చేస్తూ సాగాలిరా, నీకే ఇలా జరిగింది అంటూ నీలో నువ్వే మరి బాధపడకు, ఏ చెట్టు కంతటి గాలి ఉండును చూడరా, నీ చిక్కులన్నవి తీరవంటూ ఎక్కిళ్ళు పెడుతూ ఆగిపోకు, ధైర్యంగా వెతుకు దారి దొరుకును సోదరా. పడుతూ పడుతూ ఉన్నా, పొరబడుతూ పడుతూ ఉన్నా, తడబడకు విడకు ఎప్పుడూ పరీక్షలు ఎదురైనా, నెడుతూ నెడుతూ ఉన్నా, విధి వలలే విసురుతూ ఉన్నా, ఎదురెళుతూ తెంచుకు వెళ్ళు సంకెళ్ళే ఎన్నున్నా, చూడు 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 చరితలు చూడు, తెలుపును సత్యాలు, ఒడిదుడుకుల అడుగులు పడక గెలిచిన వాడెవడు, కష్టమొచ్చినా వదలకు పట్టు, ఎక్కాలోయ్ గట్టు, శిశిరంలో ఆకులు రాలిన చిగురించును చెట్టు, నీకే ఇలా జరిగింది అంటూ నీలో నువ్వే మరి బాధపడకు, ఏ చెట్టు కంతటి గాలి ఉండును చూడరా, నీ చిక్కులన్నవి తీరవంటూ ఎక్కిళ్ళు పెడుతూ ఆగిపోకు, ధైర్యంగా వెతుకు దారి దొరుకును సోదరా. కనిపెట్టి ఆకలి ముప్పు, వలసెల్లును గువ్వల గుంపు, తప్పదు అనుకుంటే నీ చోటు మారితే ఏం తప్పు, వడగాలులు తరుముతూ ఉంటే ఎగిరెళ్ళునులే ఆ మబ్బు, తడిగాలులు తాకిన వేళ కురిపించునులే చినుకు, తిప్పలన్నీ ఉన్న తప్పు చేయకుంటే అది రాని గెలుపు, ఒప్పుకుంటూ వెళ్ళు ఎదురీతలని చూపిస్తూ ఓర్పు, తప్పకుండా మరి కనిపించునురా నువ్వు కోరే మలుపు, నొప్పిలేని జన్మే ఉండదురా కనరాకను విప్పు, నీకే ఇలా జరిగింది అంటూ నీలో నువ్వే మరి బాధపడకు, ఏ చెట్టు కంతటి గాలి ఉండును చూడరా,
నీ చిక్కులన్నవి తీరవంటూ ఎక్కిళ్ళు పెడుతూ ఆగిపోకు, ధైర్యంగా వెతుకు దారి దొరుకును సోదరా. అమ్మా, ఈ భూమి మీద నేను ఎక్కువసేపు మాట్లాడింది నా తల్లితోనే. ప్రతి బిడ్డ పుట్టేటప్పుడు పురిటి నొప్పులతో తల్లిని ఏడిపించే పుడతాడు. నేను శ్వాస విడిచే 15 రోజుల ముందు నుండి నా తల్లిని పక్కనే పెట్టుకొని ఏడిపించి మరీ వెళ్ళిపోయాను. నా తల్లిని ఒంటరిదాన్ని చేసి వెళ్ళిపోయాను. నా తల్లికి ఏ తల్లికి రాకూడని దుఃఖాన్ని ఇచ్చాను. నేనే తన ప్రాణమన్నట్టు బతికేది. ఇప్పుడు ఆ ప్రాణం కళ్ళ ఎదురుగా లేకపోతే తన ప్రాణం ఎంత విలవిల్లాడిపోతుందో నాకు మాత్రమే తెలుసు. కొడుకుని తీసుకువెళ్ళిపోయాడు అన్న కోపంతో దైవాన్ని నిందించకండమ్మా. నిజానికి పుట్టించిన వాడికి తెలియదా ఎప్పుడు తీసుకెళ్లాలో? ఈరోజు ఇలా అని ముందే రాసి ఉంది. అది మనకు తెలియదు. ఎన్నో ఆశలు పెట్టుకుంటాం, చివరికి బాధపడతాం. నీ బాధకు అర్థం ఉన్నట్లే దేవుని లీలకు పరమార్థం ఉంటుందమ్మా. నా సమయం అయిపోయింది, వెళ్ళిపోయాను, అంతే. నన్నే తలుచుకుంటూ బాధపడి నీకేమైనా అయితే నిన్ను చూసుకోవడానికి నేను ప్రాణాలతో లేను కదా అమ్మా. చిన్నీ లేని ఇంట్లో ఇక ఎలా ఉండాలని బాధపడకు. జ్ఞాపకాలు శాశ్వతం కాకపోవచ్చు, కానీ అమ్మ ప్రేమ ఎప్పటికీ శాశ్వతమే. నా కొడుకు ఏం కూర వండుతున్నావమ్మా అని అడిగేవాడని జ్ఞాపకం తెచ్చుకోకు. మనసు భారంగా అనిపిస్తుంది. ఎప్పటిలాగే నువ్వు వండే కూర నాకు రోజు చెప్పు. పక్కనే ఉంటాను, వింటాను, వండింది తినే వెళతాను. ఇక నీకెందుకమ్మా బెంగ? చిన్నారి నా తండ్రి, నీకు తల్లి నేనేరా, కడుపులో దాచుకుంటా. ఏ ఫంక్షన్కి ఏ చీర కట్టుకొని వెళ్ళాలి అని నా చిన్న కొడుకే నిర్ణయించేవాడు అని జ్ఞాపకం చేసుకొని మరీ బాధపడకు. అక్కడే ఉంటానుగా, ఏ రూపంలో అయినా తెలియచేస్తా. ఎప్పట్లాగే నేను చెప్పిన చీరే నువ్వు కట్టుకునేలా చేస్తానమ్మా. ఇంతకు ముందు సంవత్సరానికి ఒక్కరోజు మాత్రమే మదర్స్ డే, ఉమెన్స్ డే సెలబ్రేట్ చేసేవాడిని. ఇప్పుడు నాకు ప్రతిరోజు మదర్స్ డేనే. ఎందుకంటే నిత్యం నీ చుట్టూనే ఉంటానుగా. నా ఆలోచనలు మరిచి ఎప్పుడెప్పుడు నువ్వు మామూలు మనిషిలా నవ్వుతావా అని ఎదురు చూస్తానమ్మా. చిన్ని లేడని బాధపడితే లేనట్లుగానే ఉంటుంది. అదే నీతోనే ఉన్నాడు అని నమ్మితే నీ కొంగు పట్టుకుని చిన్న పిల్లాడిలా వెనకాలే తిరుగుతూ ఉంటానమ్మా. నన్ను నమ్ము. ఉయ్యాలో ఉయ్యాల నా ఊపిరి నీకు ఉయ్యాల, అవుమల్లా అవుమల్లా నా చేతులతో నిన్ను మొయ్యాల. ఉయ్యాలో ఉయ్యాల నా ఊపిరి నీకు ఉయ్యాల, అవుమల్లా అవుమల్లా నా చేతులతో నిన్ను మొయ్యాల. మాను మాకు మారేడు ఆకు మాటాడుతాంది బిడ్డ మళ్ళా ఇన్నాళ్లకు. అమ్మేలేని జన్మేనిది ఈశా, అమ్మేలేని జన్మేనిది ఈశా. ఎట్టా నీకు చెప్పేది తల్లి ఘోష,
ఇచ్చావయ్యా జంటాను మూల పంట కంటి ముందే కాల రాస్తానంటే ఎట్టా ధర్మం కోసం దూరం అయితే ఒకడు దైవం అంటూ దారే మారేనొకడు అమ్మా అంటూ పిలిచేవాడే లేక ఎందుకంట సామి జన్మ సావురాక అన్నయ్య, వదిన, ఇకపై నన్ను తలుచుకుంటే మీకు రావాల్సింది కన్నీరు కాదు, మీ ముఖంపై చిరునవ్వు. ఎందుకంటే చిన్నిగాడి ముఖంపై చిరునవ్వు ఎప్పుడూ చెక్కు చెదరదు. ఇకపై ఇంట్లో ఎవ్వరి కంట కన్నీరు వచ్చినా నేను ఏడుస్తాను. నాకు నవ్వడం ఇష్టం. నన్ను నవ్వించడానికి మీరు నవ్వుతూనే ఉండండి. తినడానికి నేను ఏం తెచ్చుకున్నా నీకు ఏం కావాలి అన్నయ్యా అని అడిగేవాడిని. నచ్చింది తెచ్చుకొని నలుగురం కలిసి కూర్చొని తినేవాళ్లం. మన మధ్య మధుర క్షణాలను ఎప్పటికీ మరువలేనన్నయ్యా. నువ్వు వేరు నేను వేరు అని ఎప్పుడూ అనుకోలేదన్నయ్యా. భౌతికంగా దూరమైనా కాని మానసికంగా ఎప్పుడూ నీ వెంటే ఉంటాను. అమ్మా నాన్న, ఇకపై మీ ఇద్దరు కొడుకులు ఒకే రూపంలో ఉన్నారు అనుకోండి. తన రూపంలో ఉండే నేను మిమ్మల్ని కంటికి రెప్పలా కాపాడుకుంటా. వదినా, మీరంటే నాకు ఎంతో అభిమానం. చివరి రోజుల్లో నన్ను దగ్గరగా చూడలేదని బాధపడకండి. మా ఇంట్లోకి మీలాగే మరో అమ్మాయి వస్తుంది. నాకు తోడుగా, మీకు తోబుట్టువుగా ఉంటుంది. జీవితం రంగులమయమవుతుంది అని ఎంతో ఆశపడ్డాను వదినా. ఇక ఎవ్వరూ రారు. నువ్వే అమ్మ నాన్నని బాగా చూసుకో. నీకు ఏ కష్టం దరి చేరకుండా నేను చూసుకుంటా, సరేనా? గుండె దాటి గొంతు దాటి పలికిందేదో వైరం మూడు వారిన మనసులోనే పలికిందేదో ప్రాణం కన్నుల్లోనే గంగై పొంగిన ఆనందం కాలంతో పరిహాసం చేసిన స్నేహం పొత్తులు దాటి హద్దులు దాటి జగములు దాటి యుగములు దాటి చెయ్యందించమంది ఒక పాశం రుణ పాశం విధి విలాసం చెయ్యందించమంది ఒక పాశం రుణ పాశం విధి విలాసం
రాజే నేడు బంటైపోయిన రాజ్యం నీకే సొంతం. సూరమ్మ గారు, ఏంటి సూరమ్మ గారు, నా మనవడు నా కళ్ల ముందే వెళ్ళిపోయాడని కంటి మీద కునుకు లేకుండా బాధపడుతున్నారు. చూస్తున్నా, నేను పోతే నా మనవడు ఘనంగా సాగనంపేవాడే, అలాంటిది నా ముందే నా మనవడు వెళ్ళిపోయాడు అని కుమిలిపోతున్నారు కదూ. నాకు పిలుపొచ్చింది, వెళ్ళిపోయాను. దీనికి వయసుతో సంబంధం ఏముంది? ఎవరికి త్వరగా పిలుపొస్తే వాళ్ళు వెళ్ళిపోవలసిందే. మా అమ్మ కట్టిన క్యారేజీ రోజూ వచ్చి మీకిచ్చేవాణ్ణి కదా సూరమ్మగారు. రోజూ వచ్చి నేను చూస్తుండేవాణ్ణి సూరమ్మగారు. ఏమన్నా అడిగితే మీకు కొనిచ్చేవాణ్ణి కదా సూరమ్మగారు. సూరమ్మ, నాకు మళ్ళీ మిమ్మల్ని చూడాలనుంది, మనసారా మాట్లాడాలనుంది. మీ కోరిక దేవుడికి వినిపించేలా గట్టిగా చెప్పండి. వస్తా, తిరిగి వస్తా. నా ఇంట్లో మళ్ళీ నేను అడుగు పెడతా. మా అన్నకి కొడుకునై పుడతా. మా వదినను అమ్మా అని పిలుస్తా. నా తల్లిదండ్రుల్ని మళ్ళీ కలుస్తా. మనవడిగా వెళ్ళిన నేను సూరమ్మగారి ముని మనవడిగా మళ్ళీ వస్తా. నన్నెత్తుకోవడానికి సిద్ధంగా ఉండండి సూరమ్మగారు. నాపై బెంగతో తొందరపడి వెళ్ళిపోవద్దు. మీరు ఉంటేనే నేను వస్తా సూరమ్మగారు. మీ అందరినీ మళ్ళీ కలుస్తా సూరమ్మగారు. తొందరలోనే వస్తా. నీ ప్రశ్నలు నీవి, ఎవ్వరో బదులివ్వరుగా. నీ చిక్కులు నీవి, ఎవ్వరూ విడిపించరుగా. ఏ గాలో నిన్ను తరుముతుంటే అల్లరిగా, ఆగాలో లేదు తెలియదంటే చెల్లదుగా. 10 నెలలు తనలో నిన్ను మోసిన అమ్మైనా, అప్పుడో ఇప్పుడో కననే కనను అంటుందా. ప్రతి కుసుమం తనదే అనదే విరిసే కొమ్మైనా, గుడికో జడకో సాగనంపక ఉంటుందా. బతుకంటే పడి చదువా అనుకుంటే అతి సులువా. పొరపడినా పడినా జాలి పడదే కాలం మనలాగా. ఒక నిమిషం కూడా ఆగిపోదే నువ్వు వచ్చేదాకా. కడలేదని అడిగేందుకు తెలివుందా. కలలుండని కనులేవని నిత్యం నిదరోమంద. గతముందని గమనించని నడిరేయికి రేపుందా. గతితో చని గమనానికి గమ్యం అంటూ ఉందా. వలపేదో వల వేస్తుంది, వయసేమో అటు తోస్తుంది. గెలుపంటే ఏదో ఇంతవరకు వివరించే రుజువేముంది. సుడిలో పడు ప్రతి నావా చెబుతున్నది వినలేవా. పొరబాటున చేయి జారిన తరుణం తిరిగొస్తుందా. ప్రతి పూటొక పుటలా తన పాఠం వివరిస్తుందా. మన కోసమే తనలో తను రగిలే రవి తపనంత. కనుమూసిన తరువాతనే పెను చీకటి చెబుతుందా. కడతేరని పయనాలెన్ని, పడదోసిన ప్రణయాలెన్ని అని తిరగే ఛాయా చరిత పుటలు. వెను చూడక పురికే కథలు, తమ ముందు తరాలకు స్మృతుల చితులు అందించాలా ప్రేమికులు. ఇది కాదే విధిరాత,
అనుకోదేం ఎదురీత 10 నెలలు తనలో నిన్ను మోసిన అమ్మైనా అప్పుడో ఇప్పుడో కననే కనను అంటుందా ప్రతి కుసుమం తనదే అనదే విరిసే కొమ్మైనా గుడికో జడకో సాగనంపక ఉంటుందా బతుకంటే బడి చదువా అనుకుంటే అతి సులువా పొరపడినా పడినా జాలి పడదే కాలం మనలాగా ఒక నిమిషం కూడా ఆగిపోదేను వచ్చేదాకా జగమంత కుటుంబం నాది ఏకాకి జీవితం నాది జగమంత కుటుంబం నాది ఏకాకి జీవితం నాది సంసార సాగరం నాదే సన్యాసం శూన్యం నావే జగమంత కుటుంబం నాది ఏకాకి జీవితం నాది కవినై కవితనై భార్యనై భర్తనై కవినై కవితనై భార్యనై భర్తనై మల్లెల దారిలో మంచు ఎడారిలో మల్లెల దారిలో మంచు ఎడారిలో పన్నీటి జయ గీతాల కన్నీటి జలపాతాల నాతో నేను అనుగమిస్తూ నాతో నేనే రమిస్తూ ఒంటరినై అనవరతం కంటున్నాను నిరంతరం కలల్ని కథల్ని మాటల్ని పాటల్ని రంగుల్ని రంగవల్లుల్ని కావ్య కన్యల్ని ఆడపిల్లల్ని జగమంత కుటుంబం నాది ఏకాకి జీవితం నాది మింటికి కంటిని నేనై కంటను మంటను నేనై మింటికి కంటిని నేనై కంటను మంటను నేనై మంటల మాటున వెన్నెల నేనై వెన్నెల పూతల మంటను నేనై రవినై శశినై దివమై నిశినై నాతో నేను సహగమిస్తూ నాతో నేనే రమిస్తూ ఒంటరినై ప్రతి నిమిషం కంటున్నాను నిరంతరం కిరణాల్ని కిరణాల హరిణాల్ని హరిణాల చరణాల్ని చరణాల చలనాన కనరాని గమ్యాల కాలాన్ని ఇంద్రజాలాన్ని జగమంత కుటుంబం నాది ఏకాకి జీవితం నాది జగమంత కుటుంబం నాది ఏకాకి జీవితం నాది గాలి పల్లకీలోన తరలిన పాట పాప ఊరేగి వెడలే గొంతు వాకిలిని మూసి మరలి తను మూగబోయి నా గుండె మిగిలే నా హృదయమే నాలోగిరి నా హృదయమే నా పాటకి తల్లి నా హృదయమే నాకు వాలి నా హృదయములో ఇది సినివాలి జగమంత కుటుంబం నాది
ఏకాకి జీవితం నాది, జగమంత కుటుంబం నాది. నవ్వుతూ నవ్వించావు, అందరిలో కలుస్తూ అందరినీ కలిపావు. ఆనందపడ్డావు, ఆనందింపచేశావు. సంబరపడ్డావు, సంబరాలు చేయించావు. చివరికి ఎవరి జీవితమైనా ఇంతే అనే అర్థాన్ని తెలియజేస్తూ అందరినీ వదిలి వెళ్ళిపోయావు చిన్ని. ప్రేమతో నీ స్నేహితులు. ఆటగదరా శివ, ఆటగదరా శివ, ఏమని పాడను పాటగదరా శివ. ఆటగదరా శివ, ఆటగదరా శివ, ఏమని పాడను పాటగదరా శివ. దేహాల మూటల్లి రక్తాల పూతల్లి కన్న తల్లి కడుపు కోతలే నీకు వినబడుతలేదా, నీకు కనబడుతలేదా, వినబడుతలేదా, నీకు కనబడుతలేదా. శివరాత్రి నీ పూజకై మేము ఉపవాసముంటాములే. యములాడ రాజన్నకే 10,000 దండాలు పెడతాములే. భవభావ బంధాల బలహీన బతుకుల్ల కన్నీటి తోడెవ్వరు. మడుగుల్ల అడుగైతే కష్టాల కడలైతే మా ఎదురు జాడెవ్వరు. జగమేలే జంగమా జాలి లేదా నీకు, ఆ తల్లి అదగోస సెవిసేరదా నీకు. పగిలేల పిలిచిన పలకవెందుకురా. వినబడుతలేదా, నీకు కనబడుతలేదా, వినబడుతలేదా, నీకు కనబడుతలేదా. శంకర శంకర జయ హో, శంకర శంకర నమో, శంకర శంకర జయ హో, శంకర శంకర నమో. నువ్వు ఆడించే ఈ ఆటలో కీలు బొమ్మలం అయ్యాములే. సావు పుట్టుకలు నీ చేతిలో, చివరికి సేరేము నీ గూటిలో. పసిబిడ్డ తొలి శ్వాస ముసలి కొన తుది గోస ఆడేటి గాలెవ్వరు. బ్రతుకంటూ బతుకిచ్చి బంధాల నెడబాపి ఎటుగాని బతుకెందుకు. ఏ దిక్కు మొక్కినా నువ్వే కదా ఈశ్వరా. నీ కన్న బిడ్డలం దయచూపు శంకర. బుడగంటే మా బతుకు కోపమెందుకురా. వినబడుతలేదా, నీకు కనబడుతలేదా, వినబడుతలేదా, నీకు కనబడుతలేదా. ఆటగదరా శివ, ఆటగదరా శివ, ఏమని పాడను పాటగదరా శివ. ఆటగదరా శివ, ఆటగదరా శివ, ఏమని పాడను పాటగదరా శివ. దేహాల మూటల్లి రక్తాల పూతల్లి కన్న తల్లి కడుపు కోతలే నీకు వినబడుతలేదా, నీకు కనబడుతలేదా, వినబడుతలేదా, నీకు కనబడుతలేదా. శివరాత్రి నీ పూజకై
దండాలు పెడతాములే భవభావ బంధాల బలహీన బతుకుల్ల కన్నీటి తోడెవ్వరు మడుగుల్ల అడుగైతే కష్టాల కడలైతే మా ఎదురు జాడెవ్వరు జగమేలే జంగమా చాలి లేదా నీకు ఆ తల్లి అదగోస సెవిసేరదా నీకు పగిలేల పిలిచిన పలక వెందుకురా వినబడుతలేదా నీకు కనబడుతలేదా వినబడుతలేదా నీకు కనబడుతలేదా శంకర శంకర జయ హో శంకర శంకర నమో శంకర శంకర జయ హో శంకర శంకర నమో నువ్వు ఆడించే ఈ ఆటలో కీలు బొమ్మలం అయ్యాములే సావు పుట్టుకలు నీ చేతిలో చివరికి సేరేము నీ గూటిలో పసిబిడ్డ తొలి శ్వాస ముసలి కొన తుది గోస ఆడేటి గాలెవ్వరు బ్రతుకంటూ బతుకిచ్చి బంధాల నెడబాపి ఎటుగాని బతుకెందుకు ఏ దిక్కు మొక్కినా నువ్వే కదా ఈశ్వరా నీ కన్న బిడ్డలం దయచూపు శంకర నీటి బుడగంటే మా బతుకు కోపమెందుకురా వినబడుతలేదా నీకు కనబడుతలేదా వినబడుతలేదా నీకు కనబడుతలేదా ఏమని పాడను పాట గదరా శివా ఆటగదరా శివ ఆటగదరా శివ ఏమని పాడను పాటగదరా శివ దేహాల మూటల్లి రక్తాల పూతల్లి కన్న తల్లి కడుపు కూతలే నీకు వినబడుతలేదా నీకు కనబడుతలేదా వినబడుతలేదా నీకు కనబడుతలేదా శివరాత్రి నీ పూజకై మేము ఉపవాసముంటాములే ఎందుకో యములాడ రాజన్నకే 10,000 దండాలు పెడతాములే భవభావ బంధాల బలహీన బతుకుల్ల కన్నీటి తోడెవ్వరు మడుగుల్ల అడుగైతే కష్టాల కడలైతే మా ఎదురు జాడెవ్వరు జగమేలే జంగమా చాలి లేదా నీకు ఆ తల్లి అదగోస సెవిసేరదా నీకు పగిలేల పిలిచిన పలక వెందుకురా వినబడుతలేదా నీకు కనబడుతలేదా వినబడుతలేదా నీకు కనబడుతలేదా శంకర శంకర జయ హో శంకర శంకర నమో శంకర శంకర జయ హో శంకర శంకర నమో నువ్వు ఆడించే ఈ ఆటలో కీలు బొమ్మలం అయ్యాములే సావు పుట్టుకలు నీ చేతిలో చివరికి సేరేము నీ గూటిలో పసిబిడ్డ తొలి శ్వాస ముసలి
ముసలి కొన